수니야 여기! 냠냠! 수니! 수니! 수니가 샤룬이 오니까 놀랬어 수니 이리와 강아지 비슷하게 갖고 왔는데 하하! 수니 도망갔다 샤룬이 샤룬이 아 여기는 저기 자인 신천동에 있는 우리 또 시골장원 우리 이쁜이 동생 시골장원에 또 이렇게 왔는데 이야 여기도 지금 폐렁이네 안개폐렁이 유채 보라 보라유채네 보라유채 이야 뭐가 많습니다 여기도 지금 엄청 피어나고 있어요 와 장미가 장미가 다 피고 피고지고 피고지고 그리고 장미가 꽃숭이는 엄청 큰데 와 장미 와 장미의 계절 역시 장미의 계절 얘가 저거죠 이름이 카라 카라 흰 카라 아 여기도 장미가 꽃대가 이렇게 이야 장미 많이 심어놨네 와 핑크 장미 아 장미 많이 심어놨네 여기는 이제 이렇게 아치 해갖고 등나무라고 했어요 등나무 등나무 꽃이 저기 좀 있네요 저기 등나무 와 얘도 이름이 천임꽃 천임꽃 어머 내가 좋아하는 요거 와 요거 초롱꽃 자색 초롱꽃 아이고 여기 동생도 이거 좋아하네 나도 이거 좋아하는데 아 나도 이거 몇 년 키우고 보냈는데 초롱꽃 좋아합니다 저도 초롱꽃 뭐 안 좋아하는 꽃이 없네 다 좋아하지 뭐 아 시골정원 오면 이렇게 항아리 정감있고 아 요거 이렇게 하니까 엄청 번지네요 엄청 뭐 매 이거 매이? 매이? 나빨꽃같이 이렇게 앉아 그늘망이 됐네 시골정원은 이렇게 정겨워요 이렇게 뭐 번듯하게 아주 아주 엄중하게 뭐 큰 정원이 아니고 이런 시골정원은 나름대로 또 정감이 있어요 이런 정원은 아이고 우리 샤론이 더워가지고 순이야 순이는 샤론이 등장하는 바람에 도망가고 피하고 도망갑니다 사회성이 없네 도망가버렸어 장미연송이가 이래요 우와 우와 어우 이 색깔 이쁘다 한 탓에 이야 아이고 작약 작약 우와 작약이 지금 피고지고 피고지고 이렇게 필 때 이렇게만 좀 계속 있었으면 얼마나 좋을까요 이렇게 됐습니다 옆에는 이렇게 이야 작약이 이렇게 우와 작약이 뭐 안 바꿔칩니다 그렇습니다 그렇습니다 얘도 흰 작약 와 인동초가 지금 아주 난리가 났네요 인동초가 우리 샤론이 더워서 아주 더워서 아주 이야 얘도 작약 꽃이 커가지고 무거워가지고 꽃이 너무 크니까 겹으로 바닥에 눕었어 바닥에 눕었어 땅에 눕었어 더워가지고 무거워가지고 꽃이 너무 크니까 겹으로 바닥에 눕었어 눕었어 지금은 낮이라 이렇게 눕어 있지만 저녁때는 이제 좀 쓰죠 기운을 되찾고 기운을 되찾고 와 흰꽃도 이쁩니다 자격도 이렇게 이쁘다니까 세상에 얘도 두고 있네 와 자격 이쁘다 자기야 너무너무 이쁘네 진짜 와 이쁘다 와 와바 소리밖에 안 나와 아이고 더운데 응달이지 할머니 쫓아다니고 우리 샤론이 와 붓꽃이죠 붓꽃 보라색 와 이런 꽃도 있습니다 한가득이네요 한가득 한가득 아 얘도 이쁘네 한가득 밑에 뭐 패랭이도 있고요 보라유채 보라유채라고 합니다 이건 많이 번진다고 해요 씨앗 떨어져가지고 많이 번지고 뭐 얼똥도 되지 않을까요 얼똥도 되고 와 저기는 뭐 또 요런 애도 있습니다 붓꽃 종류죠 붓꽃 너무 이쁜데 이제 피었네 너무 이쁜데 얘네들이 금방 쥔다는 게 아쉽지요 아 장미 뒤에 장미가 뭐 엄청 큽니다 장미가 하나 볼까요 연꽃도 연꽃 같네 연꽃 같네 엄청 크네요 밑에 뭐 펜지도 있고 펜지 또 저기도 와 이렇게 이뻐요 붓꽃도 이렇게 이쁘다니깐요 정근에 심으면 이렇게 아이고 이쁘다 보라색 좋아하니깐 또 이렇게 앉아서 이렇게 붓꽃 보면서 이렇게 머물다 갑니다 노란 붓꽃 여기도 뭐 여기도 수레국화 수레국화가 지금 뭐 제철 만났고 어머 얘도 이렇게 막 엄청나네 얘 이름이 뭐야 이거 청꽃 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 꿀풀 여기 보라아까시아 보러 왔었는데 전지를 다 이렇게 삭발을 시켜가지고 오래 보라아까시아 못 보고 야 이 구석에도 이거 뭔가 요것도 장미인데 한타색이네 완전히 한타색 아 요 동생도 장미를 엄청 좋아하네 우단 동자 우단 동자 장미 노란 장미 이야 우와 이쁘다 장미 장미 우단 동자 뭐 패랭이 동네 이렇게 봤습니다 우리 하얀 구독자님이 우리 하얀 구독자 동생이 여기 또 방문하는데 이렇게 꽃 하나 이렇게 또 선물 선물 베이비 핑크 샤피니아 하늘정원에 있습니다 6,000원 하늘정원에 6,000원 하늘정원에 6,000원 도망갚이네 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 빨리 먹어 저만 안 받는다 아 이렇습니다 여기까지 하겠습니다 시골정원이었습니다 안녕히 계세요 안녕 안녕